హాయ్, మనం ఇప్పుడు పైకరా వాటర్ ఫాల్స్ దగ్గర ఉన్నామండి. ఇది అంత హైట్ ఉండదు, బట్ వెదర్ మాత్రం చాలా బాగుంది. ఫొటోస్కి కానీ వెదర్ ఎంజాయ్కి కానీ చాలా బాగుంటుంది. తప్పకుండా విజిట్ చేయండి. వన్ ఆఫ్ ద బ్యూటిఫుల్ ప్లేస్ అండి. చూడండి ఎలా ఉంటుందో. కొంచెం డౌన్గా ఉందండి, కొంచెం కేర్ఫుల్గా నడవండి నడిచేటప్పుడు. వినపడుతుందా సౌండ్? ఎంత ఫోర్స్గా వస్తూ ఉన్నాయి వాటరు. ఒగినీగల్ అని ఇంకొక ప్లేస్ కూడా ఉందండి, అందులో కూడా ఇలానే ఫోర్స్గా వస్తాయి. మీకు టైం కుదిరితే అక్కడ కూడా విజిట్ చేయండి, చాలా బాగుంటుంది. అలా అక్కడి నుంచి స్టార్ట్ అయ్యి అలా వెళ్ళి అట్లా కొండ మధ్య వెళ్ళిపోతుంది. వెనక్కి చూస్తున్నారా, ఇది ఊటీలోని ఒక డ్యామ్ అండి. ఇది పైకరా వాటర్ ఫాల్స్ నుంచి వస్తున్నాయి మేబీ వాటరు. చూడండి ఎంత బాగున్నాయో.